హాయ్ ఫ్రెండ్స్, ఈరోజు మీకు ఉసిరి చెట్టు గురించి చెప్తానండి. ఇది అందరికీ తెలిసిన చెట్టే. రాతి ఉసిరి అంటారు, కొంతమంది పెద్ద ఉసిరి అంటారండి. ఎక్కువ పచ్చళ్ళగా వాడతారు ఇది కాయ. చూడండి ఫ్రెండ్స్, ఎంత బాగా కాసిందో కాయలు. ప్రతి కొమ్మకి విపరీతంగా కాయలు కాసింది. ఇది చెట్టు నిండా కాయలు ఉన్నాయి ఫ్రెండ్స్. ఆకులు ఉన్నాయి, కాయలు కూడా అన్నీ ఉన్నాయండి. చాలా బాగా కాసింది ఇది. రాతి ఉసిరి అండి ఇది. దీని కొమ్మలో ఈ మొక్కని ఎక్కువ పూజ కూడా చేస్తుంటారు. పూజకు కూడా బాగా ఉపయోగిస్తారు. ఇది రాతి ఉసిరి. కాయలు విపరీతంగా కాయలు కాసిందండి ఇది వింటర్ సీజన్లోనే కాస్తుంది అనుకుంటండి. ఎక్కువ తర్వాత మళ్ళీ ఉండదు. వింటర్ సీజన్లో ఎక్కువ కాపు ఉంటుంది, తర్వాత కాపు ఉండదండి. ఇది రాతి ఉసిరి, పెద్ద ఉసిరి కూడా అంటారు కొంతమంది. కాయలు చాలా పుల్లగా ఉంటాయి. పచ్చళ్ళకి ఎక్కువ ఉపయోగిస్తారండి ఇది.